ซื้อสร้อยให้ลูกนะคะ อยู่ที่ร้านทองประจำเมืองนี่แหละค่ะ ซื้อให้เป็นของขวัญวันแม่ ของค่ะ ของขวัญแทนใจจากแม่เนาะ แม่น้อยก็บ่ได้สามารถถ่ายอยู่ในร้านทองได้นะคะ แต่ซื้อของแท้ให้ลูกแน่นอนค่ะ ถ้าซื้อทองไทยบ่ได้ค่ะ ซื้อทองไทยเสร็จเรียบร้อยเลยนะคะ สำหรับทองไทย ซื้อให้บ่ได้ เคยซื้อให้แล้ว เอาไปขายนะคะ จากนั้นก็เลยซื้อเป็นทองเคให้ 18K ทองบ้านนี้นะคะ มันจะได้ทนนำ แล้วก็มันจะเข้าชุดกันกับแหวน ที่จริงอ่ะ ใส่เป็นทองไทยบ่ได้หรอกค่ะ ใส่เป็นทองเคมันจะได้เป็นสมบัติติดโตนะคะ เดี๋ยวเรามาลุ้นกันว่าซื้อทองอะไรให้นะคะ จ้ะ ได้เวลาแล้วเนาะค่ะ นี่คือของที่แม่น้อยซื้อให้ลูกนะคะ ซื้อให้เนื่องในวันเกิดปี 2561 นะคะ ปีหน้านะคะ เพราะว่าแม่บ่ได้ไป แม่ก็สิมอบไว้ให้ก่อนล่วงหน้า สำหรับของขวัญชิ้นนี้ แม่ใหญ่ให้พร้อมกับของพี่ปอนนะคะ พี่ปอนก็ได้นะคะ บ่แม่นว่าพี่ปอนบ่ได้ แต่พี่ปอนเอาเป็นเงินสดนะคะ แม่น้อยเตรียมไว้ให้แล้วเรียบร้อย แล้วก็จัดการให้แล้วเรียบร้อยนะคะ ของพี่ปอนเป็นเงินสด ของพี่ปอนก็ให้ล่วงหน้าของปีหน้าไว้เหมือนกัน ถ้าให้ต้องให้เหมือนกันค่ะ เฮามีลูกสองคน แม่น้อยจะบ่เลือกที่รักฮักที่ชัง บ่ได้เลือกที่มักหรือฮักที่ชัง แต่ว่าผู้ไปได้กับผู้ไปบ่ได้ เวลาเฮาสิให้อิหยัง เฮาต้องเบิ่งก่อนนะคะ ว่าอันใดเหมาะสมกับลูก อย่างของปอนเนี่ย ถ้าของเป็นพวกของมีค่าจั่งซี้ มันอันตรายต่อลูก เฮาก็สิให้เป็นเงิน เพราะว่าปองปอนแกสามารถเอาไปใช้ซื้อกิน ซื้อสิ่งที่ตัวเองอยากกินให้แต่ละมื้อได้นะคะ แม่น้อยได้เตรียมไว้ให้แล้วเรียบร้อย เงินอยู่นำอานะคะ เงินของขวัญวันเกิดปีหน้าของปองปอน แม่น้อยก็เตรียมไว้ให้เรียบร้อย เป็นเงินสดอยู่กับอา ให้อาเป็นคนดูแลให้นะคะ แม่น้อยจะสั่งให้ทีละเท่านั้นเท่านี้ ถ้าให้เฮาให้ลูกเฮาเป็นเงินก้อนใหญ่บ่ได้นะคะ เพราะก็ฮู้อยู่ว่าปองปอนแกร่างกายบ่แข็งแรงนะคะ แล้วก็ทางสมองมันก็บ่ได้ใหญ่ตามอายุปานสักเท่าใด แต่ว่าลาวก็ฮู้เรื่องหมดทุกอย่าง บ่มีไผต้มลาวได้ แต่เพื่อความป้องกันและความปลอดภัยของลูก เงินก้อนใหญ่เราก็ให้อาเป็นคนดูแลให้ เวลานั้นเฮาก็จั่งโทรบอกว่า บอกบีบีว่า เอาให้อา เอาให้เท่านั้นเท่านี้ เฮาก็เขียนบัญชีไว้ เพราะว่าเงินสดมันอยู่ที่นั่นแล้วนะคะ ถามว่าให้ก้อนท่อกันบ่ ก้อนใหญ่ท่อกันค่ะ ให้ท่อกัน แต่ว่าสิมาเทียบเคียงกับของมีค่านี่ ก็สิหลุดหลั่นกันอยู่ 1,000 2,000 จั่งซี้นะคะ แล้วก็สำหรับของเครื่องประดับ เฮาก็ต้องให้มันแตกต่างกันเนาะ ในการใช้งาน อย่างบีบีมันก็เป็นกะเทย มันก็ไปโน่นไปนี่ เฮาก็ให้ลูกเป็นของขวัญ เป็น เขาเอิ้นหยังล่ะ เป็นรางวัลเล็กๆ น้อยๆ เพราะว่าให้ลูกมันได้ชุ่มชื่นหัวใจ เพราะมันอยู่นำอ้าย การที่เฮาอยู่กับคนบ่แข็งแรง บางครั้งมันก็ต้องหงุดหงิดค่ะ เพราะอารมณ์ของคนที่บ่แข็งแรงก็ฟาดฟัดฟันเฟือง ถามว่าลูกสองคนอารมณ์พอๆ กันแหละค่ะ ขิงกะลาข่ากะแรง แต่อย่างน้อย จั่งใดเฮาก็คิดว่าคนที่มันย่างได้เนี่ย มันก็ยังดูแลอยู่ ถึงมันสิทะเลาะกันจั่งใด มันก็เป็นอ้ายน้องกัน มันก็ยังมีความฮัก ความสายสัมพันธ์นำกันอยู่ แม่ก็เลยว่าให้เพิ่นไปชิ้นเล็กๆ น้อยๆ เพราะว่าเขาก็ ในอนาคต ถ้าว่าแม่เป็นหยังไปเนาะ เว้าก็ให้อยู่ดีมีแฮงเบิดทั้งแม่ทั้งลูกหั่นล่ะ ถ้าว่าเป็นหยังไป บีบีก็ยังสิได้เบิ่งอ้ายจั่งซี้เนาะ เฮาก็ให้น้ำใจนาง เพราะว่านางก็กะเทย เฮาก็ต้องเข้าใจอารมณ์ของกะเทย แม่ก็เลยว่า ถ้าซื้อเป็นทองไทยให้ เคยซื้อให้แล้วค่ะ บ่อยู่ค่ะ มันไปหานำกับประจำเบิดนะคะ แม่ก็เลยซื้อตัวนี้ให้เป็นมรดก เป็นหยังแม่ถึงให้แหวนเพชร แม่เป็นคนบ่แม่นคนมีเงินมากมาย แต่ว่าแม่ว่าแหวนน่ะ ซื้อพวกเนี่ย มันจะอยู่ติดกายลูก มันเป็นของน่าฮักกระจุ๋มกระจิ๋ม เป็นแหวนเพชรน้อยๆ ที่เฮาซื้อในนี่ มันก็มีราคาบ่มีค่ะ แต่ว่าเฮาซื้อไว้ให้มันเป็นเครื่องประดับ เฮาบ่ได้ซื้อไว้ให้มันเอาไปขาย เพราะแม่น้อยว่าถ้าซื้อเป็นทองไทยมันคือซื้อง่ายขายคล่อง ถ้าซื้อเป็นของพวกนี้มันจะเป็นอยู่กับตัวมันตลอดไป สำหรับต้นมาปีนี้แม่น้อยให้หยังแม่ ให้แหวนหนึ่งวง ให้ใส่แขนที่พ่อใหญ่ให้แม่น้อยมา แม่น้อยใส่บ่ได้มันยานแล้ว ก็เลยให้ลูก แต่ว่าตัวสร้อยที่มาคู่กัน มันน้อยไป บีบีมันทนตัวใหญ่ ถ้าใส่แล้วมันจะขาด แม่ก็เลยไปซื้อมาให้ใหม่ นี่นะคะ ซื้อจากร้านทอง ทอง 18K ทอง 18K เลยนะคะ ถามว่ามันแพงไหม มันก็แพง แต่แม่น้อยนะ บอกไว้เลยว่าแม่น้อยเป็นคนที่ซื้อของเต็มราคา 100% อยู่แล้ว แต่อันนี้เป็นทองแท้ๆ มีใบประกันนะคะ แหวนเพชรก็มีทองแท้ๆ มีเป็นแหวนเพชรแท้ ทอง 18K มีใบประกัน ตอนเฮาซื้อ เฮาซื้อเขาเอิ้นหยัง เฟอร์ชิปปิ้งอะ ซื้อประกันมันนำนะคะ แต่แม่น้อยเป็นคนที่ซื้อของที่ ถ้าเธอลดราคา ฉันจะซื้อ แต่ฉันจะต้องซื้อในของที่ลดราคา แต่ต้องดี ต้องเบิ่งแล้ว ต้องคุ้มค่าแล้ว ถึงจะซื้อนะคะ เดี๋ยวจะมอบให้ลูก เพราะว่าเขาจะเดินทางแล้ว แม่ก็สิมอบให้มื้อนี้ล่ะค่ะ เดี๋ยวอาจจะให้ในร้านอาหารนะคะ เดี๋ยวค่อยว่ากันนะคะ เออ นี่ตามสัญญานะ ของขวัญวันเกิด เฮ้ย ทำไมมันใหญ่แบบเนี้ย แล้วก็ห้ามไปยุ่งกับเงินสดของพี่ปอน ไม่มีสิทธิ์แตะตรงนั้น ของใครของมัน เพราะว่าของขวัญวันเกิดฉันให้หมด ทำไมมันใหญ่จัง ไอ้นั่นให้เป็นเงินสดเป็นก้อน โอเค ทีนี้เอานั่นไป อ๋อ แล้วทำยังไงกับแม่ สวัสดีครับ แค่นั้นเองเลยเหรอ โอ้ย แค่นั้นแหละค่ะ จะเอาอะไรมากมายนะคะ อย่าดื้ออย่าซน เลี้ยงยากกว่าลูกหมาลูกแมว ใครว่าอย่าดื้ออย่าซน ซนเยอะๆ ลูก เพราะโตแล้ว ไหนดู เอา เปิด ทำไมมัน นั่น เห็นไหม น้าบอกแล้ว ว่าสิ่งที่หนูคาดหวัง มันก็จะต้องได้ บีหันหน้ามานี่ดิ เห็นไหม นั่น เห็นไหม เชื่อนะ แล้วจะดีเอง อีน้าก็สุดๆ แล้วที่แม่บอกว่า อันนี้หนูได้ไปแล้วใช่ไหม เงินห้ามไปยุ่งพี่ เชื่อนะ เดี๋ยวได้ เชื่อนะ เดี๋ยวได้ประกอบแล้วได้หลวง เดี๋ยวได้ แม่ โอ้ย แม่นี่นะ โอ๊ย เหมือนน้านั่นแหละ เป็นยังไง พูดปากอย่างหนึ่งแต่ก็ทำ เอามานี่ ไม่ได้ เอามานี่ น้ำจะบิด มันเอาเก้าอี้มานี่ พูดไว้เฉยๆ พูดกับลม แต่ทำไม่ได้ เพราะว่ามันลมมันไปแล้ว เดี๋ยวมันจะบิดแล้วก็หักอ่ะ ได้ไหมน่ะ ก็ได้ ยาวไปไหม ไม่ยาวหรอก ถ้าเอาสั้นกว่านี้มันก็จะติดคอไป เออ ก็จะบอกว่าดิ้นหน้าดิ้นหลัง ไหนหันหน้ามาดิ ไหนมานี่สิ มันบิดไหม แม่จับไล่ดูสิ มันก็บิด มันไม่ตรง บอกแล้วว่ามันจะต้อง แล้วมึงจะรีบใส่ทำไม บัดตากูก็บ่แหงเห็นหุงแล้วบัดก่อนเอ้ย มึงสิบ่แม่นมึงมาเบิ่งหรือบอกก่อนเลย ตะขอมันเล็กมากเลยนะ แล้วตัวเองรีบใส่ทำไมอ่ะ ของไอ้ขวัญนี่ก็ยังเล็กเลย มึงไปทำแบบปึ๊กนี่หักเลย หมดสิ้นชีวิตเลยนะ ตะขอมันก็เล็ก ของไอ้ขวัญก็เล็กที่ ทางเข้าอ่ะ ไอ้ตรงรูเข้ามันเนี่ย นิดเดียวเลยนะ มันเล็กนิดเดียว ซ้ำไม้แคปขี้ฟัน อีกอะขี้ฟันอีก มันจะต้องไล่ แต่ไม่ไล่ไม่ได้ เพราะมันเป็นเส้นแบนไง มันมีสั้นกว่านี้ แต่ถ้าเอาสั้นกว่านี้อะ ใส่มันไม่สวยไง มันจะรัดไป เพราะอีนี่มันอ้วน ตายแล้ว ควันบานนี่สิบีบมันยังไง เกาะปุ๊บก็มันก็ลงบัก เดี๋ยวนะ บิดแล้วไง แม่มึงก็เห็นตาดี เกาะแล้วมันลงบล็อกเนาะ นั่งบอกดีๆ เนาะ จักบล็อกมันอยู่ไหนตอนนี้ บล็อกมันไม่ใช่ตรงนั้นหรอ มันเห็นอยู่ป้า มันน่าใส่ได้ ป้าไม่ได้ ป้าไม่เห็น แต่ทำไมอันนี้หน้าจอใหญ่จัง ก็ดูจอมันว่า ขวัญเอ้ย ใส่ได้ปะ ไม่ อย่าเพิ่ง อย่าเพิ่ง อย่าขยับ เพราะป้าจะวางไว้แล้วมึงมาต่อ อย่าให้มันบิด อยู่อย่างนี้แหละ อย่าหายใจ โอ้ย ไป มันเสียแม่ หายใจมันก็นอกสนอง นั่นน่ะที่ป้าวางไว้เลย มันก็ลงบล็อกแหละ ซ้ำของขวัญแหละที่แม่ใส่ให้ บางโพดเว้ย บ่เห็นหู เออ เร็ว ๆ ได้ปะล่ะ เออ อยู่ดีไหมล่ะ อยู่ดีอยู่นะ ไป มันก็จะงั้นแหละ เหมือนของไอ้ขวัญ ไอ้ขวัญ เดี๋ยว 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 อย่าเพิ่งนั่ง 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 อย่า เพิ่งนั่ง ของไอ้ขวัญ ของไอ้ขวัญมันก็ฟัดไปฟัดมาเหมือนกันแหละ ไอ้ขวัญมึงไปถือกล้องให้ป้า อย่าเพิ่งนั่ง อย่าเพิ่งนั่ง ขวัญถือกล้องให้ป้า ไหนดูแหวนสิ แหวน เขามีแหวนพี่น้องกันด้วยนะ นั่นน่ะ เอาไปวางใกล้ๆ กันสิ แหวนพี่น้อง ใหญ่ดี เนี่ย เดี๋ยวนะ ชัดไหมเนี่ย นี่แหวนพี่แหวนน้อง ป๊าด แหวนพี่แหวนน้อง คือจังฟังข้องก็ฟังน้ำนมจ้ะนี่ กาแฟกับนมเลย ไอ้ขวัญถือกล้องให้ป้า ทางม้าลายอ่ะ ถือกล้อง เอ้ย ให้ขวัญถือกล้องก่อน แล้วค่อยมาหยอกกัน ยายบีกอดแม่ เอาไม่ยายน้อย จูบแม่ ยายน้อยหันหน้า อะไร อะไร เอาเบบี้กอดแม่หน่อย กอดแม่หน่อย รัก กอดหน่อย อย่ากอดกูแน่น เดี๋ยวกูจะเสียเยอะกว่านี้ ให้ไปน่ะ เพราะว่าให้แบบนี้ไม่ใช่อะไร เพราะเคยซื้อทองไทยให้แล้ว มันไปอยู่กับอาหนำกับป้าจำ อ๋อ แต่นี่ไม่ไปอยู่แล้ว คนจีนไว้ ก็อย่างว่าแหละ มันรักคนจีนมาก มันมีญาติพี่น้องเป็นอาหนำประจำ เออ ไม่เป็นไร มันรักคนจีน ทีเนี้ย ถ้าเส้นเนี้ย ถ้ามันไปอาหนำประจำ มันก็หมดแล้ว มันก็จะไม่ได้อะไรอีกไง เพราะว่าซื้อให้แบบมันขายยากที่สุดแล้ว ให้เป็นมรดก ไม่ยาก ไม่ยาก ถามผู้ไป เนี่ย เห็นไหม มันพอดีเลย อย่าไปจับมัน ถ้าเอาเส้นสั้นกว่านั้นนะพิน มันจะติด เพราะว่ามันเป็นเหงื่อ เป็นอะไร มันจะติด ใช่ไหม ถ้าใส่ขนาดนี้กำลังพอดี ตอนแรกว่าจะเอา 43 เซน นี่กูเอา 48 วันนี้แค่นี้ละค่ะ บ๊ายบายค่ะ จะแบ่งส่วนแบ่งไหม ปาดครึ่งไหม คนละเส้น มา อีพี่อีน้องน่ะ แหวนเขาก็ยังใส่เหมือนกันเลยนั่นน่ะ ข้างเดียวกันด้วยไหมน่ะ ข้างเดียวกัน นิ้วเดียวกันด้วยนะ เขาสองพี่น้อง ไหนไหน ของขวัญมันขึ้น กอดหลานสิ ฮะ เป็นเหลือง เป็นทองเหมือนบ้านเราเลย อันนี้มันคือแดงเถอะวะ น่ากลัวเถอะวะ ก็ตัวมันไอ้นั่นไง คนผิวไม่เหมือนกันไง มองอะไรอะ ตบเลย กลับไปก็ล่ำซำ อะไรนะ เมื่อไหร่จะปิด กลับไปก็ล่ำซำ โอ๊ย รักกัน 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 มานี่แม่ หยิกสิ มานี่แม่ โอ้ย ตาฮักแท้ หยิกแก้มเลย โอ๊ย รักกัน